꾸준히 조금씩 즐기는 한국어 오늘은 중급 이래 동사 두번째 시간입니다 모시 꼬무 신청하다 한꼬 오스 도장을 찍다 오도리오 오도르 춤을 추다 오네가이오聞いてあげる 부탁을 들어주다 入각する 입학하다 맨の前にする 앞두다 理解する 이해하다 うまくいく 잘되다 삭세する 작성하다 모시 아げる 여쭙다 오메니가카르 뵙다 호문する 찾아 뵙다 変わる 변하다 미워ける 아라보다 생활하다 生活する 생활하다 事業する 사업하다 생활하다 体が痩せる 몸이 마르다 お腹が出る 배가 나오다 使用する作用하다 支持する 지시하다 支持する 지시하다 入れる 넣다 押す 누르다 分ける 나누다 押す 回復する 回復する 회복하다 洗う 빨だ つく ぶった つける ぶちだ 設置する 설치하다 사메る 사메る 식다 레이소 사레르 냉장이 되다 호칸술 보관하다 구사르 상하다 세탁술 세탁하다 수술구 행구다 낯水する 탈수하다 쑥크 켜지다 기에르 꺼지다 로크가스를 녹화하다 삭제하다 삭제하다 입력하다 入力する 입력하다 ほっこりが 詰まる 먼지가 차다 돌이 変える 갈다 이해가 아쿠 집이 비이다 흐리막 뿌리다 検索する 검색하다 도록 놀라다 다크와엘 저장하다 저장하다 우까리스르 깜빡하다 깜빡하다 렝 렝 아이스르 연애하다 기가 스르 기분이 들다 오미아이스르 선을 보다 에루 얻다 절약 절약하다 절약하다 출발 する 떠나다 기억 する 기억하다 분실 する 분실하다 가다묵 가다묵 기울어지다 간지가 스르 느낌이 들다 시라벨 살피다 렌라 렌라크 스르 연락하다 이네무리 스르 졸다 아우 어울리다 고우도 고우도 する 행동하다 슈우리 する 수리하다 히꼬스 이사하다 슈운술 슈운술 슈ナップ하다 갖다づける 치유다 아워세르 맞추다 독립 독립 する 독립 하다 사라 알아요 する 설거지 하다 도토노える 차리라 조센 する 도전하다 아야마르 사과하다 가만 する 참다 대기세이니 아우 적성에 맞다 望む 바라다 就職する 취직하다 음 나타 나야무 고미 나다 사유する 좌우하다 고가이する 후에하다 후회하다 아키라메르 포기하다 행코 する 변경하다 아와떼르 당황하다 도르 따다 가에스 갚다 가에스 갚다 로우히 する 낭비하다 낭비하다 다이 지니つ가우 악기오스다 가에스 가에스 する 해결하다 조깅 조깅 조금 조금 하다 기록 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 하다 시도 지도 하다 수기 노우 도가와 우케미 시이기 도시 이 마치겠습니다 3 2 3 5 아멘